플러팅의 기술이 장난이 아니시죠? 아, 맞아요. 그러니까 이론적으로는 진짜 척척박사라서 보통 여성분들이 재채기할 때 이제 애교를 많이 부리잖아요. 에헴 이것만 하시는데 요새는 그게 안 통하거든요. 그래서 에채 에치 하고 이렇게 하라는 말씀이신가요? 아니에요, 안 돼요. 에채 귀엽게. 맞아요. 그렇게. 내가 언제 재채기스 하는 느낌으로. 맞아요. 어. 새침하게. 네, 무슨 일 있었어? 하는 표정으로. 저 별걸 다